구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 우박은 자연현상 중에서도 예기치 않게 발생하는 강렬함과 파괴력을 가지고 있습니다. 꿈에서 우박은 감정의 폭발, 예상치 못한 사건, 혹은 외부 요인의 간섭을 상징하는 경우가 많습니다. 우박이 갑작스럽고 강렬한 자연현상인 만큼 이 꿈은 억눌렸던 감정이나 분노가 표출되는 것을 암시할 수 있습니다. 꿈을 꾸는 사람은 현실에서 자신의 감정을 표현하지 못하고 이러한 억압된 감정이 꿈에서 우박이라는 형태로 나타날 수 있습니다. 우박은 예측하기 어렵고 큰 피해를 줄 수 있습니다. 이는 현실에서의 갑작스러운 변화나 예상치 못한 위기를 상징할 수 있습니다. 특히 경제적 손실이나 인간관계의 갈등이 반영된 경우가 많습니다. 우박과 관련된 꿈은 날씨와 관련된 실제 경험이나 기억에서 비롯될 수도 있습니다. 예를 들어 어린 시절에 겪은 우박의 기억이나 뉴스에서 본 자연재해, 장면이 무의식적으로 꿈에 영향을 미쳤을 수 있습니다. 우박이 지나간 후 맑은 하늘이 드러나는 것처럼 이 꿈은 어려움 뒤의 회복과 새로움을 예고할 가능성도 있습니다. 우박을 직접 맞는 꿈은 현실에서 큰 어려움이나 시련을 겪을 가능성을 시사합니다. 이는 외부 요인에 의해 감정적 또는 물리적 피해를 입을 수 있음을 암시할 수 있습니다. 우박이 내리는 모습을 관찰하는 꿈은 강렬한 변화가 가까이 있음을 나타냅니다. 그러나 이를 간접적으로 경험한다는 점에서 꿈을 꾸는 사람이 이러한 변화에 대한 준비가 되어 있거나 방관자로 남을 가능성을 시사합니다. 우박이 그친 후 맑아진 하늘을 보는 꿈은 현재의 어려움이나 갈등이 해결되고 새로운 시작이 찾아올 것을 의미합니다. 이는 희망과 회복의 메시지를 담고 있습니다. 우박으로 인해 건물이나 차량 등이 파손되는 꿈은 재정적 손실이나 인간관계의 손상을 암시할 수 있습니다. 이는 꿈을 꾸는 사람이 현재의 상황에 대한 불안감을 느끼고 있음을 나타낼 수 있습니다. 우박을 피하거나 안전한 장소로 도망가는 꿈은 어려움이나 문제를 피하고자 하는 꿈꾸는 사람의 심리를 반영합니다. 이는 현실에서 문제를 해결하기보다는 회피하고자 하는 태도를 상징할 가능성이 있습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 띠가 섞여 오거나 교대로 온 등이 꿈은 장애 조건이나 갈등을 의미한다. 즉 몸과 마음이 어수선하고 지칠 일이 생긴다. 걱정거리가 연이어 생기고 일도 잘 풀리지 않는다. 사랑 눈과 우박이 섞여서 오는 꿈 일이 생각대로 되지 않고 점점 난처하게 꼬인다. 사랑 눈과 우박이 자기 집에 떨어지는 꿈 태몽을 암시하는 꿈 엄청 큰 우박 꿈 꿈에서 정말 큰 우박을 봤다면 조만간 자신의 집안에 경사로운 일이 생기게 되고 가정이 화목해질 것을 암시하는 꿈입니다. 우박 내리는 꿈 살면서 쉽게 볼 수 없는 광경에 신기할 수도 있습니다. 꿈에서 우박이 내리는 꿈은 아쉽게도 흉몽으로 해석이 됩니다. 조만간 자신이 어떤 안좋은 일에 휘말리게 되고 그로 인해서 다른 사람이나 조직과의 분쟁이 일어날 위험이 있다는 것을 암시합니다. 당분간은 주변을 살피고 안좋은 일에 휘말리지 않게 하기 위해서 힘쓰길 바랍니다. 우박 맞는 꿈 자신의 가정에 어떤 작은 문제가 생기고 그 작은 문제가 점점 커지면서 가정의 화목이 깨지며 힘들어지게 될 수 있는 것을 암시하는 꿈입니다. 어떤 힘든 일이 생기더라도 자신의 가족을 믿고 따른다면 분명 좋지 않은 일들도 금방 지나갈 것입니다. 우박 맞는 꿈 머지않아 자신에게 큰 행운이 찾아오게 되고 그로 인해서 큰 돈과 재물이 생기게 되며 경제적으로 여유로운 삶을 살아가게 될 것을 암시하는 꿈입니다. 우박에 맞아 상처입은 꿈 불행을 겪게 될 징조로서 임신부가 이런 꿈을 꾸면 태어날 아이에게 고난과 고통이 닥칠 징조이고 천연은 별 볼일 없는 남자와 결혼하게 될 것이다. 그러나 농민은 풍년을 맞게 될 좋은 징조이다. 우박을 피하는 꿈 주변 사람의 누군가와 작은 다툼이 일어나 트러블이 생길 것을 암시하는 꿈 우박이 내려 유리창이 깨지는 꿈 자신의 소중한 물건이 도난을 당하거나 잃어버리게 될 수 있음을 암시하는 꿈이니 물건 단속에 각별히 신경 써야 되는 꿈 우박이 내려 집이 무너지는 꿈 집안에 경사스러운 일이 생기고 이로 인해서 화목하고 풍요로운 가정이 될 것을 암시하는 꿈입니다. 우박이 눈처럼 쌓여있는 꿈 정신적, 물질적으로 큰 만족감을 얻을 일이 있음 많은 재물을 여러 번에 걸쳐 얻게 된다. 우박이 심하게 내리는 꿈 모든 일에 내적인 분쟁이 생길 현몽이다. 우박이 쌓이는 꿈 머지않아 작은 행운이 자신에게 찾아오면서 돈과 재물을 얻게 될 것을 암시하는 꿈입니다. 우박이 오다가 사랑 눈으로 바뀌는 꿈 우박이 오다가 사랑 눈으로 바뀌는 꿈을 꾸게 되면 일이 뜻대로 잘 풀리지 않는다는 암시다. 어렵고 걱정스러운 일이 자주 생겨 심신이 고달프다. 우박이 조금씩 떨어지는 꿈 사소한 일로 인해서 시비가 생기고 그로 인해서 다툼으로 번지게 될 것을 암시하는 꿈입니다. 우박이나 사락이 눈이 내리는 것을 보는 꿈 말썽이나 분쟁이 생겨서 손실과 피해가 발생하며 사소한 문제가 심각한 장애로 확대되어 낭패를 치르게 된다. 우박이나 사락 눈이 오는 꿈 고생만 하고 이래는 친척이 없어 우산을 쓰고 가는데 우박이 내리는 꿈 조만간 닥쳐올 위험이나 어려움에 대해 미리 대비를 하게 될 것을 의미한다. 지붕 위로 떨어지는 우박 소리가 시끄럽게 느껴진 꿈 이룩한 성과를 여러 사람에게 알려져 유명세를 타거나 실력을 인정받게 될 것을 의미한다. 지붕 위로 우박이 시끄럽게 쏟아져 내리는 꿈 우박은 일하고 노력한 것에 대한 결실을 의미한다. 지붕 위로 우박이 시끄럽게 쏟아져 내리는 꿈은 자신이 이룩한 성과를 여러 사람이 알게 되는 것을 의미한다. 따라서 유명해지거나 실력을 인정받아 기쁜 일이 있겠다. 큰 우박에 맞는 꿈 행지수가 들어와 엄청난 재물이 생기게 될 것을 의미한다. 하늘에서 우박 내리는 꿈 말썽이나 분쟁이 생겨서 손실과 피해가 발생하며 사소한 문제가 심각한 장애로 확대되어 낭패를 치르게 된다. 하늘에서 우박이 내려와 지붕을 덮는 꿈 태몽으로 훌륭한 아들을 낳게 됨.